รถเป็นหยังเปิดปึ้งๆ ไว้ พี่น้อง ล้างบ่ เออ กินน้ำบ่ ใส่น้ำยาเลย น้ำยาปัด สิฮอด 200,000 โลไปจ้ะ รถบ่ตี ถือว่าหนักหนาสาหัสอยู่พอสมควรเนาะ รถใช้งานแบบ โอ้ บุกบืนพิลึก ทักทายสบายดีเด้อพี่น้องเด้อ ทักทายสบายดีตอนบรรยากาศครึ้มฟ้าครึ้มฝนเนาะ ช่วงบ่ายๆ บ่าวลีกับบ่าวเตียงกำลังสิเดินทางออกไปข้างนอก สิขึ้นไปเซโปน มื้อนี้ก็ได้ คือบ่าวลีเว้าไว้หั่นแหละเนาะ สิเดินทางขึ้นไปเก็บเวียกเก็บงานอยู่ทางพุ้นพี่น้องเอ้ยเนาะ สิไปจักมื้อก็ยังบ่ฮู้ ไปเบิ่งตัวจริงก่อน บ่าวลีก็มีเวียกมีงาน อันน่ะ งานน้องป๊อปหั่นแหละ น้องป๊อป แล้วก็อีกหลายเคสอยู่ที่จะไปเบิ่งนำกันพี่น้องเอ้ยเนาะ แล้วก็มาแวะซื้อข้าวต้มขนมติดรถ ติดไม้ติดมือไปก่อนพี่น้อง แวะซื้อห้านน้องบิลลี่นี่แหละ แล้วก็เดินทางขึ้นไปว่าซั่น บ่าวเตียงก็ขึ้น บ่าวลีก็ขึ้นไปนำกัน คือว่าบ่าวบุญก็ขึ้นมื้อนี้ ขึ้นไปนำกันเนาะพี่น้องเนาะ ไป เดี๋ยวไปถ่ายบรรยากาศให้พี่ให้น้องเบิ่งก่อน หลายคู่หลายคนมาตุ้มมาโฮมอยู่นำกันมื้อนี้ก็ได้ ไป พี่น้องไป ก่อนสิเดินทาง ฝนก็มาล่ะพี่น้องเอ้ย กินข้าวคือเก่าบ่ สบายดีพี่น้อง มามามา คือเก่า โดย สบายดีเด้อ สบายดีเบิดทุกท่าน แปลกๆ ได้คำนี้เนาะ มะม่วง กินส้มก็มี กินหวานก็มี ผักหนึ่ง กินข้าวก็มี อ่ะ กินมาบ่ กินแล้ว กินมาแล้ว แจ่วมะม่วง เนี่ยของสมัครกิน บ่แน่นละ บ่ไหวละ ปลาแดกโต โดย ขึ้นมา ปลาแดกโตก็มีบ่ เอาเป็นถังเลยนะ จงไปละ แซ่บจังเลยเนาะ สั่งมา สี่ อาหารสี่คนเมื่อกี้นี้ ฟังชื่อ เป็นไง รถใหม่ล้างแล้วบ่ รถใหม่นะ ล้างแล้ว ต่อไปห้างเดี๋ยวเดี๋ยวพอได้ขึ้นเด้อ แล้วก็เข้าห้างคนฉีด อัดฉีดพื้นให้เด้อ เออ บ่แม่นล้างแบบนั้น คนละล้าง เอามื้อวันเกิดไอ้ลูกสาวเลย เดี๋ยว โอ้ ทำเป็นกินหาเงินยาก เอาวันเดียวเลย แหละ มื้อวันเกิดน้องพิงค์พู้นแหละ โดย โดย เอาล้าง ใส่ดีแม็กนำกันบ่ละบาดนี่เนาะพี่น้องเอ้ย ใส่น้ำบาด ใส่ ใส่แน่ เท่าใดให้เงินบาท เงินบาทนั่นบ่ 1,432,662 บาท ช่ำรถโอลี่เนาะ เอา เออ ช่วงเงินเหรียญลงช่ำกัน ที่ช่ำกันกับรถโอลี่ เงินเหรียญหั่น ข่อยบ่เอารถ ข่อยบ่เอารถจักร พวกรถจักรข่อยบ่เอา เพิ่นแถมรถจักรอีก แม่น แถมรถจักร โอ้ แล้วก็แถมเครื่องอัดฉีด ถังน้ำก้อน บ่เอารถจักรกับเครื่องอัดฉีด แต่เพิ่นลดให้อยู่เป็นเงินดอนหั่น 44,300 โอ้ แต่ว่าเอาของแถมหั่นตกอยู่ 45,500 แต่ว่าข่อยบ่เอารถ บ่เอารถกับบรรดาเครื่องอัดฉีด โอ้ แถมหลายอีหลี รถจักรไว้นี่เลยบ่ บ่ จักร รถเวฟอัน อ๋อ คือของน้องพงษ์อะนะ โอเค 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 เอาค่าของมึง โอ้ คักอยู่ 18,000 ประมาณ 18,000 มาเลย รถจักรเวฟธรรมดา เออ เวฟมาเลยหั่นแหละ เออ แต่นั่นแหละ ประมาณ 10,000 ปลาย มันก็ราคามันทรงโตหั่นแหละพี่น้อง 40 ปลาย รถบ่เตียงก็ 43 เนาะ 43 แต่ว่าในช่วงนั้นน่ะมันเงินเหรียญขึ้นเด้ เงินเหรียญแม่น 36 37 เนาะ 38 ช่วงนี้มัน 30 เลยได้ 31 32 นึง ในนี้ว่ารถคนรวยวะ เออ มันรถบ่เตียงแม่นล้าน 5 ล้าน 6 พุ้นบ่ ล้าน 5 ปลาย เกือบล้าน 6 ต่างกัน เออ แบบรถบอลลี่นี่ประมาณล้าน 3 แก่ๆ นี่แหละ ไล่เบิ่งเกือบๆ ล้าน 4 นี่แหละ มันก็สิส่ำโฟร์วินแหละ แต่ว่าบ่ได้แม่นโฟร์แล้วรถบอลลี่ แต่ความหมายว่าซื้อช่วงเงินเหรียญมันขึ้นนะ แม่น มันก็ แพง ซื้อใหม่อยู่บ่เตียงกะ อันเดตมัน ซื้อใหม่อยู่บ่ มันคือรถไถนาบ่ น้ำมันกาแฟ พอแฮงเพิ่นสิฮอดลาวใต้ ห้าคืนพอดี ดุดไปเลย เออ ไปทางลัดก็ดุดไปเลย โอ้ รถเขาแต่งคักได้เดี๋ยวนี้ ตับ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  รถไถ ไวเหรอ รถไถแต่งแม่นเลย จักอยู่ ครับ อยู่ท่าแต่งมันแซงเอาข่อยวะ อ่าฮะ ของอะไรที่แบบว่า มันนั่นก็ดุดไปเลยว่าแบ่งทางไปเลย น้ำมันแพงไปแล้ว เดี๋ยวรถไถให้กินหลายแล้ว รถมัน หลายรถไถ บ่ได้หลายบ่ รถอีตอกๆเฮานี่แหละ สูบเดียวสิกินได้เลย เหมือนรถดุดได้ รถประตูค่ำ ในแต่งให้นั่นเอา แต่งให้ตีนมันเรียบๆ ตีนเรียบนี่ก็ขับไวอยู่ได้ แต่งบ่ได้น้อยเอา โอ้ 60 นี่ได้ ไปดีเลยเนาะ ไปแล้ว เห็นว่าก็ได้ คนที่มาดีเลย เปลี่ยนเป็นรถเก๋งรถหยังก็ยังไคอยู่ มันจักหน่อยนี่ เลือกเอานะ มาแล้ว เอาอ้วนคนนั้น ถ่ายไม่ทัน ก็ได้หมู่คนน้องก็ได้ผู้ ฝน ฝน ฝนมาแล้ว ฝนมา มาแล้วน้อย สิลองเปลี่ยนเป็นรถจีนมาเบิ่งว่ะ รถไฟฟ้าบ่ บ่ได้ใช้รถจีนบ่นี่กะ อ้ำบ่มีเงินเนาะ แม่นถือใน 30,000 ปลาย มีหันละ 30,000 กว่าเหรียญบ่ 30,000 38,000 รถแบบนี้เฮ้ย คล้ายคือฟอร์ดนี่แหละ แต่ข้ามไทย ข้ามไทยได้ แต่ว่าไปจีนบ่ได้ ไปเวียดบ่ได้ ได้อยู่ติ ซื้อในศูนย์ ได้อยู่ ได้อยู่ คันซื้อในศูนย์เด้ ซื้อนำมันนำเพิ่น ซื้อในศูนย์ได้อยู่ นี่ ปลาแดก ปลาแดกไทย บ่แม่นของไทย ของปากเซ เออ ปลาแดกละ ปลาใต้ ปลาแดกลาวบ่ ตัวนี้ เอามาเป็นกระถางเลย ชิมเลย มาพี่น้องมา เบิ่งหา เบิ่งหา ปั่นข้าวเหนียวกันบัดนี้ อันนี้แนวปูปลามากกว่านั้นที่ปลาแดกมากกว่าทอดถูกอยู่นะ นั่นกันเลยเจ้า บรรยากาศฝนตก เอาพริกไทยของเขาเนาะ ไปเที่ยวเบิดเงินแล้วบ่ ต้มเนาะ กินข้าวกับปลาแดก ไปเที่ยวเบิดเงินแล้วข้าวก็แหละ เงินเบิดเลย กินข้าวกับปลาร้าบาดนี่ เอ้า ปลาแดกตอนเนาะ อ้าโธ่ โอ้ my god คักวะมันคือซีนที่เนี่ยค่ะ คักติเฮ้ย แม่นอยู่บ่คัก เชื่ออยู่เลยร้อยห้า เราไม่ได้เห็นอุ๊เราจะนั่งอยู่แล้ว เพื่อน แค่คนเลย คนเมื่อยว่ะ เอาฝนมาฝนมาบัดนี้ จังเย็นแล้วอ่ะ เอาว่าเอ้ยตาบ่ได้แม่นเอ้ยตาบ่ นึกว่าเอ้ยตาอะไรกิน ตาระวังเขา มันไม่ติดของเข้าค่อย เออดื้ออยู่นั่นเนาะกำลังอยู่ กินไม่ได้หน่อย เออ อย่าเด็ด เฮ็ดให้เข้าจานใช่อีก กินตั้งแต่ เออ เออ จบข่าว มาแม่ มาแม่ เอ้า ย่านแล้ว ย่านแล้ว มาเอา มาย่างปลาแดกมา มาย่างกันอีกซึกกัน แช่น้ำไปก่อน แนวอื่นไปบ่นั่น ปลาแดกมา มาย่างในแซวบ่ ของแซ่บแล้วนะ เด้อ บ่ต้องยายคนอื่นหลายเด้อ เอา พี่น้อง พายุก็เข้าบ้านนี่ เฮ็ด โห ฝนตกแล่นดอกนี่ แม่ ตายแล่นๆ รถก็บ่ได้ล้างแต่ดนละพี่น้อง ก็ไปอย่างเดียว ป้าบุญไปแล้วบ่ ไป เออ ไปมื้อนี้คือกันเนาะ แม่นแล้ว แม่นแล้ว ไปก่อน บ่ได้ไปโดนเติบละ กินอิ่ม บ่ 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 ได้ละ กินปลาแดกแล้วก็กิน ปลาแดกมากิน บ่ เป็นตอนบ่ได้กินแต่เหิงแล้ว บ่ข้าวแล้วบ่ เออ บ่ บัดเฮายาพุ้น ไปกินน้ำพุ้น จำ คาว คาว คาวเดียวเบิด ปลาแดกมันเหม็นหน้า เปิดแล้ว ฮะ เปิดอีก โอ้ แซ่บเลยตัวนี้ ว่ามันเหม็นนั่นน่ะเนาะ เหม็นเลยรอเลย เออ ก็แก๊กบ่ได้ เปิดแต่กระปุกอันกินง่วง โย มันบ่กินปลาเด้ ของแซ่บบ่ โอ้ จ้างเกินเนาะคนนั้น มักของคาว มักของเน่าจ้ะ เน่าแซ่บ แซ่บเลย กิน กิน เอาแน่นะ กินอิ่มแล้วเอาขนมติดแข้วให้หน่อยเด้อ ขนมติดแข้วแล้วนะ เออ ปะปนกันจัก 10 กินแล้ว กินแล้วมันติดแข้ว จัก 10 20 ถุง ว่าไปขายก็ได้ หยุดแล้วพี่น้อง 20 เอาลาวกับเวียดปนกัน เอามาไว้แล้วกันนั่นน่ะ ตัวแพงหมดเลยนะ โอ้ เนาะ เอาตัวมันอันนี้นี่ละ แจกกันได้หลายคนไง ได้เลยกินไง ป้อนละ เฮ้ย กินยังเลย กินผัก กินผัก พิลึกพิลือ อ่ะ พี่น้อง บรรยากาศวันที่ 20 เนาะ ได้ขนมบ่ ฝนตก เออ กะ เออ เบิ่งก่อน เล็กๆ สักหน่อย เปิดเข้ามาแล้ว ครีมกันยัง โอ้ เบิดแล้วครีมกันเนาะ เนาะ ขายดีอีหลีนี่ โอ้ ครีมแม่ส้มเพิ่นนี่ มีโลชั่น เปิดราคามาแล้วพี่น้อง มื้อคุยกับบ่าวเตียงมื้อนั้นยังบ่ทันจักราคาครับ 159,000 กันแดด 190,000 ครีมบำรุง ครีมบำรุงหน้า นี่สบู่ 79,000 กีบ ตัวนี้สครับ 99,000 เขาว่าเท่าไหร่นะ เงิน นับเบิ่งดูเขาว่า 13 บ่เจ้า 13 เนาะ สิเบิดแล้วพี่น้องเอ้ยเนาะ ขายดีดี มันก็เด้อ เอามีก็ได้ มีแบบว่า เอาจัก 20 ถุงก็ได้ รวมๆ กัน เออ ปะปนกันมา 20 ถุงเลยเนาะ จ้า 20 ถุงจ้ะ 20 ถุง 20 ถุง เอาแพนี่ไปนำ ไปให้พี่ให้น้อง นี่ เอา นี่ด้วย ขึ้นรถไป อ่ะ บ่ใส่ก็ได้ ไปแปะใส่รถ บ่ใส่ก็ได้ แล้วก็ วางไปเจ้ากี่เด้ ทำ 20 ถุง จ้า เอานี่ก็ได้ เอาไทยนำนี่ MD กับอันนี้ก็ได้ อย่างละอัน ซื้อไปนี่แล้วมันหลายนี่พี่น้องเอ้ย ขนมลาวนี่แหละก็แซ่บคือกัน บ่ แม่น นี่กับตัวเทิงฮะ เออ บ่ใส่ก็ได้ติ คือช่วงสิเปลือง เอาสองอันพอ อันพอบ่ เออ ไหวเลย เบิ่ง สาม ปัจจุปัจจัยนี่แหละ แล้วก็มีผู้ดี 100,000 เลยมีเนาะ แม่นบ่ จักแล้วไล่เบิ่งแล้วแต่ผู้ขาย เนี่ยตำรวจบ่ ปิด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 อยู่ นี่ของบ่าวเตียงบ่ตัวนี้ เดินทางพี่น้อง แล้วก็ขนม 45 แล้วก็แพสี่ผืนเนาะ จ้า 30 120,000 565,000 อันเดีเป็นไม่ได้จ้ะ จื่อบ่ ก็หลาย 500,000 โอ้ อย่าว่าฉัน หลายหลายหลาย ถุงเดียว อันนี้บ่ อันนั้นบ่แม่นบ่ บ่แม่นแล้ว บ่แม่นอันนี้ โอ้ คันแม่นนี่ก็พอซื้อแล้ว ตัวนั้นช่วย ตัวนั้น 800,000 ปลายนะ อันนี้ 800,000 พันกว่าบาท มันแล้วแต่เฮาเอา ของดี ของแซ่บ ของแพง ของถูก มาใส่รถให้นี่ เดี๋ยวสิจ่ายเงินหลัง บ่ได้ไปฝากเด็กน้อยแล่นมาตอด หลายใช่ไหม แซวแซว เด็กน้อยหลายใช่แล้ว ช่องเป็นปิว จะเด็กน้อย ไปยามใดก็ได้ ใครหน่อย เออ สิหลีกแนวใดได้เนาะ จะเด็กน้อย เด็กน้อยหลายช่องปิวพี่น้องเอ้ย จักสิว่าแนวใด เหนื่อยจริงๆ เนาะ ฝนก็เซาละ กินม่วงหมากมันต่อ แล้วก็เจ้าก็ว่าเขาเดินเดี่ยวกันเนาะ แต่คนเดินเดี่ยวอะ สายเดี่ยวสายสินกันเนาะ ไปนะ น้องเมฆก็โดนเติบเนาะ เพิ่นก็ โอ้ เดือนสองเดือนเลย สองเดือนปลา รถก็จะไปได้งุ้มเกาะได้แล้ว ปลาไปห้องติ เจ้าว่าเขาเอาไปขี้แล้วไม่ใช่ เออเนาะ ไปเบิ่งนี่เด้ เขาบ่ได้เอาไว้ห้องบ่ ไว้ในห้องแล้วเขางัด ยันเขาเอาไปขี้นะ พวกหมายนะ จากเขาไปขี้เต็ม เออ อย่างคนมันโดนมันได้หนัก ผมบ่ได้ย่านได้กระเจเงิน เอาเฮ้ย จ่ายแบงค์พันนะเฮ้ย เออ คิดเงินซะ ไล่ 670,000 ก็ได้ เอาต่ำๆ ไว้ เอาต่ำไหน มัน 680,000 ตัวไหน แปดปลายตัวไหนฮะ ว่ากันเองเลยนี่ โยนสั้นเลย ไล่กันเขาละ เอาเผื่อไว้วะ อยากได้เงินก็ได้แล้ว แต่เมนูปลาเนาะ เมนูไก่ มาเวลามันมาหลายมัน นี่ มันเฮ็ดน้ำผิดเลย เออ คือเบานุ่ง หลังมันผิด ขายลุกตลอด เออ แม่นอยู่ เลยเลยเลยได้แล้ว นุ่งเพิ่น นั่นก็พิมพ์ซื้อไข่ไล่แตะหนึ่ง 90 บาทบ่ เงินเป็นเงินลาวให้แตะ 90 พัน ไปไล่ 90 บาท บอกแล้ว 90 บาท 90 บาท บ่ ร้อยหนึ่งก็แต่ไล่ 60 60 70 อะไรอย่างเงี้ย 70 ฮอดใช่ไหม 70 บ่ฮอด ลุกแล้วเนาะ ลุกแล้วเหรอ บ่สิจ่ายค่านั่นเจ้าน่ะ คือแตะ 50 พัน จ่ายค่าสบู่วะ มันบ่ได้จ่ายอยู่เด้มื้อนี้ จ่ายค่าสบู่กับค่าครีมกัน สบู่ 679 บ่ โอ้โห ถามข้างหลัง แผนกการขาย การตลาดบ่ การตลาด บ่ ผมจะเก่งไปเลยการตลาดเนาะ นี่จะถ่ายลวดไปซื้อถ่ายครีมกะ โอ้ สายนับเงินวะ อันนี้สบู่ ตัวนั้น 159,000 เนาะ แม่นบ่วะ ตัวโลชั่นนะ ซื้อเมียซื้อใส่เองนี่นะ เออ อุดหนุนเพิ่นมื้อแรกอันนี้ซื้อให้เมียแหละ ให้เมียใช้ ซื้อไปมื้อนี้นะ บ่ ซื้อตะกี้พุ่น แต่ยังบ่จ่ายเงิน แต่กลางคืนนี่เด้ เออ แต่มามื้อแรกพุ้น อันนั้นเบิ่งนะ เบิ่ง เช็คเบิ่ง โอ้ ไปส่งพลังคิดกูได้ ลองใส่เบิ่ง สบู่อ่ะ มันก็ขึ้นหรอ แม่นแหละ แม่นแหละ เบิ่งดูถืกบ่ เอาหน่อยๆ ก็ได้ทั้งดอก เอาไปส่งกับคานมันลด ก้อนหนึ่งกำไร ฮู้อยู่ ประมาณ 10 ปันกีบ มีหยังก็ยาม ต้องอาศัยปริมาณ เออ บ่ทอนก็ยา ที่เหลือเป็นทิป ทิป 2,000 เขานั่งเล่นน้ำน้อยอยู่ในกันเด้อ ฮ้อนเนาะ บ่ไหวแล้วนี่ โดย เจ้า เจ้า คุยกัน โดย ไปกันแล้ว ไปเช็ครถเช็คลาก่อน เติมลมเติมเล่มนี่แหละ ช่วงล่างก็บ่ได้สิ บ่เป็นหยังติเนาะ ก็เป็นอยู่ได้แหละ เป็นอยู่บ่ ก็เช็คอยู่ได้ เห็นไหม ว่าลูกมงลูกหมากเนี่ยมันหลวมมันหลุดนั่นน่ะ ตีนกิ้งไปก่อน ตีน เดี๋ยวจะว่าบ่เป็นไร ไล่คุบตีนรถเอง น็อตเด็ดแล้ว ไผว่าบอกเออ น้องนิว น้องนิว ตีนรถแล่นไปก่อนบ่ ตึม แตกจากเจ้าไป ว่าแต่รถใหม่เลยบ่ พี่น้องบ่าวนงนะ เปิดตีนหลุดนะกะ จะแม่นรถกระบะแล้ว รถเขาขี่ไปชวนนะสิ รถไถดัดแปลงนะ ตีนหลุดปิ้นกวบเลย เขาหมอจนมือ นอนดอยอยู่ ตั้งแต่บางเดือนก่อน เป็นไร ลายอยู่ สายซิ่งนี่แหละ ไปพูดแล้ว เป็นอะไร ปูนพู้นแล้ว บ่ได้ไปแต่ดนละ ไปเบิ่ง จักสิไปจักมื้อ เบิ่งจริงก่อน เนาะ ได้ละ สิออกแล้ว เท่าไรลำโพงนี่ 1,500 เออ พอซื้ออยู่ก่อนซั่นนี่เนาะ อันนี้น้อยติ น้อยบ่ ไป เสียงดีจักเนาะเฮ้ยเนาะ แมคโครอะ แมคโครบ่ เอา ของไทยนี่เนาะ อันนี้มีไม้แถมอยู่ นี่ให้ไปเผา นี่พัง พังอยู่นาติ แอบได้เนาะ เปลี่ยนเป็นรถไฟฟ้า เปลี่ยนเป็นรถจีนบัดนี้ติ เดี๋ยว ฮอด 200,000 แล้วบ่ ปลายแล้ว 200,000 ปลายเลย อ๋อ สมควรเด้พี่น้องนี่เนาะ อันนี้จังหวะ 215,000 มันบ่ธรรมดาแล้ว รถน้องยิ่งสูบบ่ได้ ว่าแล้วกรุงเทพฯ ก็เท่าไรเที่ยวเลยเนาะ ลาวใต้ก็นับบ่ถ้วนละพี่น้อง ไปอย่างหลวงพระบาง บ่อกอกบ่อแก้วเนาะ ยอมรับอยู่ รถคันนี้แบบ โอ้โห ร้อยอยู่ คุ้มเหรอ พาบุกบืนแฮงพี่น้อง คุ้มนะซื้อรถ สมมาซื้อมาขี่ดิ ซื้อมาใช้งานดิ เก้าหา ก็ 90,000 ปลาย หาซื้อนี่ ยอดแสนนี่กันอะไร บ่โดนก็ฮอดนะ เอ้ย บ่เฮิงแล้ว เดือนหน้านี่แหละ เดือนหน้าเดือนฮื้อก็ฮอดแล้วแสน ปีหน้า ปีฮื้อซะ ปีฮื้อได้ 200,000 มันก็สิ 2 ปีแล้วเด้ ก็บ่ จักหน่อยก็ 2 ปีเด้นี่ รถบริกะ มาถึง 3 ปีปลาย ฮอดยามเกี่ยวข้าวนะ 4 ปี ซื้อยามเกี่ยวข้าวบ่ แม่น เกี่ยวข้าวเกือบสิแล้วนะ เออ แม่นแล้ว ยัง แต่ว่ายังมีฝนอยู่เนาะ ตอนนั้นเนาะ ยังเห็นเปื้อนอยู่ 4 ปีเต็ม 4 ปี 200,000 มันก็ถึกแหละ รถบริกะ 2 ปีสิ 100,000 4 ปีก็สิไล่เลี่ยกันนั่นแหละ เพราะว่าไปหาน้องน้อยน้องหยังนี่ก็บ่ได้แม่นใกล้เด้พี่น้อง กลับไปกลับมานี่ก็เป็นร้อย ร้อยปลายหลักเลย ไปลุกมา ไปนั่นแหละ อยู่ดีมีแฮง ออกเลยบ่ โอ้ย สบายดีพี่น้องเอ้ย แต่สิเลาะนำมื้อนี้คือกันแหละ แต่ทำบ่ได้ไปง่ายดอกพี่น้อง เป็นช่วงค่ำติ แม่น เฮาเดินทางช่วงนี้เนาะ ก็สิ มันก็คือมันขับรถไปซื่อนะ เว้นกัน โอเค โอเค ไป พี่น้องไปเช็ครถเช็คลาก่อน บริก็ได้ ก็ยางข้างนี่พร้อมได้นี่ โอ้โห หลุดลุ่ยเลย ใกล้แล้ว เบิ่งเงินเบิ่งทองก่อน จั่งสิได้เปลี่ยนไป ไปอยู่ ปี 3 ปี 4 ไปพุ้นละ มันอยาก เปลี่ยนแล้วข้างนะ มันจะเงาแล้วบัด เปลี่ยนข้างหนึ่ง อันนี้ใครแต่ยางติ จักลูกหมาก ยางมันมาปิดแล้ว ใช้งานหลายติแล้วพี่น้อง เอาอยู่ดีมีแฮง เจอกันเมืองเซโปนเด้อพี่น้อง บ๊ายบาย